హాయ్ నమస్తే. ఈరోజు మైక్రో ఓవెన్లో గ్రిల్డ్ చికెన్ ఎలా తయారు చేసుకోవాలో చూద్దాం. దానికోసం మనం జాయింట్స్ లాంటి చికెన్ తీసుకొని బౌల్లో 2 స్పూన్స్ కారము, 1 స్పూన్ సాల్ట్ వేసుకొని దానిలోనికి కొంచెం కొంచెం గరం మసాలా, ధనియాల పొడి, అల్లం వెల్లుల్లి పేస్ట్, కొంచెం పెరుగు, కొంచెం నిమ్మరసం తీసుకొని చికెన్కి బాగా పట్టించి 2 అవర్స్ పాటు మ్యారినేట్ చేసి పెట్టుకోవాలి. తర్వాత ఇలా మనం గ్రిల్ స్టాండ్లో పెట్టుకొని ఓవెన్లో పెట్టుకొని అప్పుడు చూస్తున్నారు కదా, ఇక్కడ గ్రిల్ అని ఉంటుంది, దాని మీద 2 టైమ్స్ ప్రెస్ చేసి 10 మినిట్స్ పాటు గ్రిల్ చేసుకోవాలి. అప్పుడు ఇలా తయారవుతుంది. దీన్ని టర్న్ చేసుకుని మళ్ళీ ఇంకొక 10 మినిట్స్ అనేది మనం ఓవెన్లో పెట్టుకుందాం. ఇలా మొత్తంగా మనం 20 to 25 మినిట్స్ ఇలా గ్రిల్ చేసుకున్నట్లయితే టెంప్టింగ్ గ్రిల్డ్ చికెన్